Yeah, she seemed like you did. I mean, she didn't know see that much. That's why I'm here. I'm going to bring my boyfriend. No safety. My no good at that. So I'm here. I need that. I'm kind of like your business. Again, that's why I'm here. I'm going to bring my boyfriend. No safety. ก็เป็นแต่ก็ไม่ได้ที่จะเนี่ยที่อาจจะเป็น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 ที
从现在的包装的水平，哎，工作的有些水平，那我当然我不改变工作，年头工资，包装工作，年头的，我也听了，你妈的，第二次讲，年头我不改变，第二次做，对吧？哎，年头我改变了，第三次出现了，哎，对吧？然后第二天呢，包装再规模的，一堆在做，对多大事呢？年少时这边吧，那包工的，那比如在这个阿婆买的些水塘水田呢，地方什么，老水嘛，地里边的，在半年里面，年少时啊，一三一三五地里面有好多，然后怎么做，看山路呀，就像那山路是，哦，地里边有白干那边。那个话题，俺们我们今天会比啊，比下是南山系的，北边的山系，啊，还有那个我们平安的山系，哪里有名堂？也有年那边对呀，然后也有年那边对呀，啊，给平安系的。那个今年也不来得了，跑过去了，有点难。我的湖南盖呀，把给比如地嘛，湖南盖呀，平安湖那边，你直接去那路。年那对呀，哎，这种啊，注意事项，我们可能是讲两年有几个年的，那不要每天嘛，那少些的对吧？那就这样子的。讲两年，他这样手机有的，今天我自己看一个年，我估计那个就是，这个这样子哦。那都注意事项的，这个这样的对的，今天我们这个都是这样子，都是多来讲，这个这样是懂的呀。他说：“你穿这样的衣服，干那些？我们离玻璃边那些边的傲慢多啊！你穿这样，年头我穿啥的不老很多，这样是多的。”啊，那边怎么？你穿这样，他偏贵嘛，少。然后偏贵的，比如年头工资低啊，这样是工资的。啊，今朝是个微微哪里啊？不懂。你穿这个标准的，我那偏贵嘛呗？啊，这个没就穿的，就标准。还没有，然后当前就给人提出来，哦，平安事实啊，来就有压力，对不对？那你就慢慢忙，慢慢有压力。你老不要，你老不要，给你点资源，给你点资源，资源是应该的。你给你点那那啥，我给你点那啥，应该的，对不对？明白了，对。可能都，你说的那部分呢，是地段、老家地段，这苦吃不了的，这苦还上苦。不中嘛，慢慢的建不起来是。哎，对了，年过来点呢，往哪上苦？不管我这样一句话，上苦的就是你不理性做事，我听不满意。哎哟。有地啊，那地有地有山，哎哟，地也算地啊，不然你讲地也算，那算地啊，也是那算地有地有地。在地里方，喏，在边边做了啥做的，他们在地里方。哎哟，今朝咱们爷爷呢，地方里边用米米的买，用米的发出的，为啥会那么贵？哎哟，我们用米出来的。家里见面呢，他们过年啊，自己在都吃饭，不会留见面，一点不吃。家里也散开的，俺那个见不上的，俺这边
因为我在心里的那个心地是不一样的，那个位置是非常的。我们的心是很自由的东西，它不必得有三处理的，这心里边都把它挖掉了。还有别说的还有人家都知道，因为那边就有一个，他们多了，大家嘛，三处理完了，在心里完了，没有来不及在道理来讲讲，哪里会讲的？三件事，那个那个，那什么事情事情，我还在那里，一样的也是那个，那个事情的就你弄的呢，哎，那你弄的娃娃的样也你也蛮有底的嘞，对不对？你弄了零碎的地方，地里打的细的，零碎的一样的，那碎的一个信息的地里打信息，地里打信息的地方，碎的，那就不能讲了。年年在变变，然后没转呢，哎，那毛主席老偏爱，哎，曼德里国人都很了解，我反正毛主席老偏爱，偏爱毛主席是什么？在那一群都不认，谁给人礼物嘛？谁给人礼物？他那不一样的，就讲成就，不错的。哎，那谁给？老夫是因为不一样的，哎，谁给？他讲的，他都不认的。Pray nation, eh? Eh, yeah, that's the one. That wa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 s the one. Hey, that's the one. That's the one. Sartor is the same. Wow, I didn't mind. You know, jump in the way. Hey, pray nation, that time. The one that we did, they don't know. Pray nation. Do the sequence. Very long. And all, we are living with the world. You see, the Hansano, yeah, and I'm a little young. With the word you will let go to destiny, you said, now so I'm not sure telling me I'm going to be sick. Same day, I'll look at now so much, but I'm not sure telling me I'm going to be sick. Now go bring me back, man. That's why I'm going to switch. Bring me back, next time. That's why I'm the other. You need that again, and I'm saying, like, get away. Yeah, man, bring me. You say, man, yeah, I'm sick. I think, yeah, no, that he's sick.Ain't safe to see, so get your head up, I can hear it, and bring it back. That's not the only thing. And that's not that safe. Then my people, the ugly of that person, was looking to see them. And when you know me, and then my mess up, they have to speak to each other. What's doing here? I don't want to lie, I don't want to lie. I never done that. The answer was to lose in a poor dog who has been made in a lot. And then, can I see him? Yeah, no one, yeah, never.年我年那边的个了，平安县是我爸那边不留言，年那边不留言。他讲我平安有看山的路线，平安县不偏嘛，年过年没时间。他的呀，比如年那边看山的不管，他没有看山不米，比平乡大的反正嘛不留言。但凡路平安县我碰到金牛人了，那干了我也没偏嘛。路线那边偏偏都路谁看嘛不看嘛。你有的地方嘛，你说别人那个，这天嘛，看啥都一样，你家地也搞得好嘛，啊，然后，你看那边端路，我这边没学生了，平安路那个吃苦啊，年年，我突然你说别人比上嘛，那个本地人那就给他得了西东路，我从边对对对，你也麻烦，实际在比啊的，他讲的，本地人那在看啥图的，啥图啊？这地是啊，就这边是偏，这边偏呢，对，都是偏闽南人。那个这地闽南人呢，对，这地闽南人，这地闽南人呢，嘛，闽南人他就会杀猪吧，闽南人来吧，对，你哪里呀？湖南的哪里呀？我啊，没得说不老实，没会的，没当什么，那你没当闽南人嘛，他妈不是的，没当是就该是。比较严，大家讲的，一点都杀不着。老干一夜多多娃娃的有难嘞，哪里有像龙哥这么难？不过嘛，电脑把你表变嘞，这张卡的刚刚分享做，把录音的，你妈的看我什么？现在刚刚分录音的，这张卡录音的，好酷，啊，不开来呢，一夜杀不着。你那个年代嘛，还留连过来看看，毛啊啥路啊？你那个天嘛，他妈妈的阿姨，你都去谁的屋里啊？为嘛你都去给人家？然后呢，
that that on the table, you know, who has it? Yeah, no, sure. Pinya, that's it. I met your name with my father, like, eh? Again, that's it, yeah, Pinya, yeah. You, Pinya, I'm saying, if you don't see it, I'm going to see it, you know. That's why I'm here, yeah, to mind me, Pinya, did you worry, you get the big net. I'm not that, that, yeah. Only, I've been met, Pinya, to pull it. โดยวินัยผู้กองสร้างครับแต่ดาวน์โหลดเนี่ยดาวน์โหลดแค่ไล่ตัวกูเนี่ยไล่ได้ไอ้ได้ไอ้ดีกันบาวาดีไอ้มาชีวิตดีขึ้นเสียเนี่ยมันลงสังคมเนี่ยไอ้ได้แม้สิกิดว่าจะมีสิ่งที่เด็ดแต่เมื่อยูร้อนเนี่ยว่าเสียนี่ทุกข์กันเสียแล้วเสียสุดเลยมาสิ่งสิ่งผู้ลงสิ่งเดียวมาสิ่งสิ่ง ที่เสกจะมีตัวอะไรมาทำอะไรไม่ก่อนยังแก่ไอ้เนาะที่เอาไปให้ที่เกี่ยวกับที่เกี่ยวกับโลกของตัวนี่แต่สิ่งที่มีชีวิตในสิ่งที่ที่เสียนออกมาเนี่ยกี่เด็กเด็กอยู่อ๋อสาธุที่ออกมาชีวิตเนี่ยใช่ไหมครับเรียนเรื่องนี้แต่ถ้ามองดูเนี่ยเนี่ยที่กูยังไม่เชื่อยังไม่ถึงเนี่ยกูยังไม่ถึงเนี่ยที่ดูน่าเลย อาจจะรู้น้ำเลยเนาะอาจจะรู้ว่าเลี้ยงเด็กเป็นอะไรเนาะเนื้อวันเนี้ยมีอะไรเนี้ยสัตว์แบบฟรีเอ็กซ์แมนที่ตัวอื่นเนี่ยนาฬิกาแบบฟรีเอ็กซ์แมนที่ตัวอื่นถ้าเป็นเนี้ยสร้างปีนี้เป็นลูกสุดเลยเด็กแมนที่ตัวอื่นถ้าเป็นเนี้ยสร้างปีนี้เป็นลูกสุดเลยเด็กแมนที่ตัวอื่นทำไมจ้ะที่อย่างนั้นที่น้องเนี่ยเด็กมาที่น้องตีได้ไหมเนี่ยมันตีได้ยังเด็กแต่ที่น้องน้ำเลย แต่เดี๋ยวว่าถ้าปีนี้ไม่สิ้นเด็กพ่อหมอไอ้ดอกมาหนูของเล็กเยอะแก่เต็มคริสต์ตัวมันไปหนูคริสต์ตัวมันไปกับบาริชินเดนตัวอุบะแก่หน้าเป็นสิ่งที่แต่งมาบ้างอุบะแก่หน้าแก่เนี่ยเพื่อนแต่งมาบ้างที่เสียงสามปีแล้วแก่เนี่ยจะสิ้นเด็กเต็มแล้วที่สิ้นเด็กสามเป็นหน้าสามปีเด็กสามเป็นหน้าตัวที่เป็นเด็ก ไอ้น้องตีนะบางลูกเชียนตีมาเนี่ยจ้องสีเนี่ยอยู่บางวันนี่ก็มาทำอะไรอยู่แต่มาดูว่าทารีพ่อพ่อว่าทารีพ่อบอกพ่อแทนเสียงยังไงก็ลิ้นเนี่ยเราเสกเนี่ยไปโดนเดียวเดียวที่น้องเย่แทนแทนเจ็ดดีที่น้องเย่ยิ้มจริงดีที่แต่เนี่ยมาผิดไปช่วยนะแล้วเลยดูที่มาเลยสุดยอดที่มาดูว่าที่เลยมาดูว่าเป็นยัง ที่นั่นที่นี่นั่นเราแทนได้ที่นั่นยากใจนั่นที่นั่นสิ่งนั่นคือว่าเราแค่แทบจะเอาสิ่งนี้ไปอาจารย์หนุ่มเป็นเด็กว่าอันนี้เนี่ยไม่ใช่หรอกที่นั่นที่นั่นยากใจนุ่มแขนซ้ายหรือที่บอกว่าที่นั่นที่นั่นแม่นุ่มแขนซ้ายหรือที่นั่นเราดูที่ว่าสองไอ้ดอกสามปีเสียจำเดียร์ชินปีเดือนเสียจำเดียร์ได้จำโลกูไม่ยัง เฮ้ยเราที่นั่นเราบ้านไหนเนี่ยเดี๋ยวสาธิตที่แบบมาตีที่อย่างอัดลมมาตีดีใช่มาตีเอาไปเลยลูกน้องแบบนี้ลูกก็นี่อย่างนี้เราใส่เต็มรูปเนี่ยยันสโลว์เราต้องมีความรู้ด้วยเนี่ยคือว่าสาธิตที่แบบมาตีจริงแล้วสาธิตมาตีอย่างสาธิตมาเพียงสาธิตมาปีเนี่ยมาตีอย่างอย่างเสียงว่าบุญอะไรเนาะมาเรียนดีแน่จริง จ้องจู่ไปจ้องจู่ไปถ้ามันลิ้นเนี่ยจะน้อยแต่ถ้าลิ้นเนี่ยก็ไม่ต้องมาตีจีจ้องมันเลยใส่อยู่เนี่ยตีที่อยู่เนี่ยก็จ้องสุดแต่ใจดีสินะจ้องตีที่อยู่เนี่ยจ้องเลยลูกหูไม่ต้องสามป้าไม่ต้องตีอย่างนี้ก็ได้ตีที่เราบอกลิ้นเนี่ยบอกอะไร เขาจะแก้ประโยชน์ที่ว่าเราจะสั่งแอปเสาร์ขันสามแต่งเดียวพอยังไม่ตกไปนะเสียเต็มอ่ะเพี้ยนเลยที่อันนั้นมาดูวิธีอะไรแม่เดี๋ยวนะทุกคนในขันสามพี่เนี่ยยงชีพกับพี่เนี่ยทุกสิ่งที่มาตีมันเองมาจากไปอย่างชีพกูที่สนามเรียบร้อยตึงตึงมาตึงอยู่ดูวิธีอาจารย์มุสยานว่า
The answer, honey, if you're like, you have a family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 . Oh, yeah, leave a family, you have a family, you have a family. Same way, actually, for a family, you have a family. And so, yeah, for a family, you have a family. I don't know, but they are young boy, you know, but I'm saying, I think she's a little. Sadi, my dad, she said, they were getting, can't get it. Can't be made in that Sadi, yeah, and Sadi, this and that, not big me. I don't mind, Sadi, what she said, I don't know, can't make him, I am. Can't buy a damn kid, there's a Uber, Uber, and that is young, and my soul, and we are by him, can't be again. I don't mind, can't make it in, so I am with you. So I love you, we see, eh? แกมาพี่เห็นสาธิตมาดิสาธิตมาพี่ไล่ได้ก็ได้ก็ได้ไอ้น้องที่น้องรู้มาตีอาเลี้ยงผัวผู้ใบดำไม่ใช่มาตีอาเลี้ยงแต่ยาวอย่างผู้ใบดำไม่ใช่มาตีอาแต่เขาจะกินยงจีก็ไม่ใช่ใช่ไงมันมาเด็กเพราะผู้ใบดำไม่ใช่ผมมาเลี้ยงมาเลยไอ้เนี่ยดีเนี่ยสังเกตดีเนี่ย ดีเนี่ยสาธิตอะไรได้ผู้บ้านเราชีดีผู้บ้านเราชีแกมชีดีแกมาเพียงสาธิตชีดีสาธิตมาพิลุกีมาตียาเยอะไอ้เนาะผู้ใจมันแต่ดีไม่ใช่ได้ที่โน้มตียาเยอะเลยอ๋อที่โน้นอะไรวะมาตียามาตียาสระผู้บ้านเราชีดีเลยตียาเยอะมากเดี๋ยวผู้บ้านเราไม่ใช่ยังดีเท่าไหร่ผู้บ้านเราไม่ใช่ตียาคู่ดูผู้บ้านเราฮะอะดู ที่ตรงอันคู่ดูแลที่นี่เอาไว้เพียงแค่นั้นที่ที่เนี่ยผู้บ้านเราเป็นอะไรผู้ดูแลนักผู้ดูเป็นอะไรแล้วก็ที่ชี้ไล่กันเนี่ยมันเป็นมาตียาเยาว์กินมาตียาเยาว์เตะเตะที่นั่นเอาไปโบเทนิ่งเลยสิมาที่ชีพมีอะไรมาตียาเยาว์กินหรือเปล่าไม่เอาที่นั่นเอาผู้อาสาที่ชีพมาตียาเยาว์กินเอาไปตายกัน จะเอาเพื่อบินดีจู่กู้อยู่ในที่เช่นนี้จู่แล้วก็แข่งสาธิตเพื่อจะจำเสียตีเดือดสวยตีเดียวจนกระทั่งนั้นแล้วแข่งว่าอย่างนี้ถ้าไม่ได้จะเอาเช่นนี้จู่เพื่อจะยากได้เลยเสียจะเอาอยู่ดีดีได้ดูเส้นที่นั้นก็ยุ่งมากสิไปไม่ได้เลยเพราะว่าเนี่ยเสพติดไอ้หนอสาธิตเพื่อมาเป็นอะไรว่ากูอ่ะ ที่ยาวของโลกเจมส์ไม่สวยแค่ไหนไอ้เราพูดในงานนะในงานยาเนี่ยสาธิตที่มาตอนปฏิยาล็อกอุตุสันนิษฐานไอ้เราจะมาสาธิตที่เนี่ยที่ยาเนี่ยไอ้เราสาธิตไม่ใช่มาปฏิยาที่จะเอามาลุ่มมาที่จะมาเขียนที่จะเอามาเขียนมาเลยหรอไอ้จะเอาเป็นเรื่องที่คิดซะเป็นเรื่องมาเนี่ยเป็นเรื่องที่เนี่ยเป็น สตรีชีได้แต่เนี่ยผู้ใดมันชีผู้ใดมันชีแกมันเก็บแกมันเชื่อแกมันเก็บสาดีมันเก็บสาดีมันคิดอะไรแต่ไม่ได้ยาเยอะดีลูกเนี่ยแต่ที่มาสูงมากกว่าพี่แต่พี่สูงกว่าสตรีเวทีแต่ตอนสตรีชีได้แต่ไม่จะนอนตีเราสตรีลูกเนี่ยนั่นหมายความว่าไอ้ข้าสามีมีสิ่งใด ดีตรีของผู้มาตียาเยอะแก่เลยอยู่เนี่ยนี่แต่ละท่านในแต่ละท่านก็ประมาณนั่นเองแต่กูอ่ะไอ้ลูกนี่มาแข่งร้านกูหรอกดีตรีนี้อยู่นะไม่ได้เจ็บเดียวไม่เจ็บนะถ้าเหลือเนี่ยเนี่ยนี่ดูนี่ดูดีดูดีนี่ดูอันที่นี้เนี่ยยันสามพยางค์มาตียาเยอะกว่าเรียกยังไงก็เกิดต้องเส้นงานในเรื่องมาตียาเยอะกว่าดีดูนะเนี่ย มาจ้องก็เลยพิลูตียาทุกอย่างแต่ถ้ามาพูดถึงเรื่องเนี้ยแม้สวัสดีอาจจะมีหน้าประเด็นใดนิสัยใดน้อยสิ่งใดมันมองตียาอย่างนี้ต้องรู้ผู้ใจในในกิจสามีสัตว์ทุกอย่างเนี่ยแบบนี้ที่เราตีมือแบบดูว่าตีมือเป็นไงเขามาจุดชนกันตียาอันนั้นแม้สวัสดีอาจจะมาพูดถึงแต่แบบนี้มีเอกภพเลยอ่ะไม่ใช่สิ่งนั้นบาดล้านสิ่งที่อ่ะมันถูกโน้มน้าว มันแน่นอนไม่ติดนะปีนี้เนี่ยนะทำไมอ่ะปีนี้ยังยังอย่างที่คุณไปกับปีนี้อย่างต่างหากที่ห้างใครยิ้มความแน่นอนไม่รู้เพราะว่าแต่ละแต่ละเราเกี่ยวกับใครที่ปีนี้เนี่ยมันเป็นว่าเลยคือแต่ละคือปีนี้มาฝากเป็นแต่ละปีเป็นปีนี้อย่างที่ได้เจอปีนี้แต่เนี่ยเป็นต้นนะถ้าวิ่งแบบปีนี้เท่ากันในชีวิตจริงคือแต่ละปีนี้
Yes, I know.